耶穌上帝有佮𠊎同在，上帝若恩愛恁大，你也有來牽帶𠊎生命，一切分𠊎有希望。𠊎曉有兜經不日去，也係因為有上帝个愛。𠊎曉歇兜經不日去，因為有上帝祝福𠊎去。感謝你主耶穌，你耶穌係恁好，特別對𠊎又係恁好。𠊎曉有兜經不日去，也係因為有上帝个愛。𠊎曉歇兜經不日去，因為有上帝祝福𠊎去。感謝你主耶穌，你耶穌係恁好，特別對𠊎又係恁好。耶穌，你耶穌係恁好，特別對𠊎又係恁好。哈利路亞！哥，你還日跈𠊎上神堂哪？ 毋知人毋閒呢，還尋著人上神堂，鐳賺落來先哪。攏總兄弟姊妹，大大細細行前來，拜基督耶穌个話，佢說講，佢會倒轉來。毋好因為若錢財，你兜儕緊講甲下來。毋好因為若錢財，牽𠊎个手，𠊎个主啊，請你莫離開𠊎。就使𠊎會驚，就使毋知仰般行，就使恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步就穩就定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細人。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。來，請弟兄姊妹自家往背後去一看。是咯，是，好，拍手分耶穌上帝。呀，𠊎都乜還望轉背後，因為恁多人愛來這啊，自家來齊齊來敬拜主，阿們。哈利路亞，自家拍手分耶穌上帝。哈利路亞，來，自家舉手來，感謝你天父，𠊎兜儕恁渴慕个心來對你來敬拜你，主耶穌上帝。一時𠊎兜儕來讚美你，一時𠊎兜儕來榮耀你，𠊎兜儕相信𠊎兜儕得神蹟，得若个愛，得若个恢復。感謝你，主耶穌上帝，自家來拍手分主耶穌上帝，自家來講哈利路亞，哈利路亞， 哈利路亞！再拍手兩下分主耶穌上帝。自家準備好，自家讚美上帝，阿們。來，喊下耶穌兄弟姊妹，佮手指公兩隻起來，自家愛來讚美上帝。上帝真真个好，阿們。心个朋友，阿們。哈利路亞，係麼儕？耶穌上帝，阿們。𠊎有一隻个朋友，恁忠心，佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢會陪𠊎做朋友來看顧。𠊎有一隻个朋友，恁忠心，佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢會陪𠊎做朋友來看顧。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心裡。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心裡。𠊎有一隻个朋友，恁忠心，佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢會陪𠊎做朋友來看顧，係麼儕？佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心裡。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心裡。自家同佢拍手。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心裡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 。耶穌个名字安慰𠊎个心裡。耶穌个名字安慰𠊎个心裡。哈利路亞！拍手耶穌上帝，自家來講哈利路亞！哈利路亞，哈利路亞！感謝你，耶穌上帝，兄弟姊妹，𠊎請自家慢慢坐轉去。哈利路亞！自家準備，自家个心，自家來到上帝个面前。感謝你，上帝。哦，哈利路亞！感謝你，主耶穌。感謝若个寶血。感謝你，耶穌上帝。感謝若个寶血，感謝若个生命，你來分𠊎兜儕，你來支持𠊎兜儕。穌若寶血，洗淨𠊎个罪，耶穌若寶血，清淨𠊎兜儕，耶穌若寶血，分𠊎有和平，耶穌改變𠊎兜儕。耶穌改變𠊎兜儕，𠊎个心清淨，因為若寶血，𠊎生命存在，因為若寶血，𠊎上帝恁近，因為若寶血，耶穌若寶敬拜你，𠊎兜榮耀主耶穌，感謝主耶穌，感謝你上帝，感謝若个恩典，𠊎兜恁需要你，𠊎兜愛恁愛你，耶穌上帝，感謝若个恩典。哈利路亞，哈利路亞。呼啦啦呀啦啦啦啦啦啦啵，希那瑪拉呀啦巴拉呀啦啵。感謝主耶穌，感謝若个犧牲，感謝若个生命。哈利路亞，感謝若个恩典，感謝耶穌个愛。耶穌，耶穌，耶穌上帝，𠊎兜恁需要你，感謝你主耶穌。呼啦啦啦啦啦啦呀啦啵，希那瑪拉呀啦啦啦啦啦啦呀啦巴山拉呀啦啵。感謝你耶穌，感謝聖靈。呼啦巴拉呀啦巴拉呀啦巴西。哈利路亞，哈利路亞。感謝你耶穌上帝，感謝若个恩典，感謝若个愛，感謝主耶穌。哈利路亞，哈利路亞。𠊎請放心傳禮班上來。感謝主耶穌个愛，感謝若个恩典，因為主耶穌惜𠊎，𠊎兜知。 阿們。 今晡日𠊎兜紀念這个聖餐，就係2000零年前耶穌做了最大个事，分𠊎兜得救。阿們。你犧牲若个生命，死在十字架，但係你毋係死永遠，3日然後你復活。 阿們。 為了攏總人相信你，實得永遠个得救。 阿們。 感謝今晡日𠊎兜能夠紀念這个聖餐个節目，𠊎祝福這个酒、這个餅，今日當𠊎兜愛食个，𠊎兜食了，𠊎兜相信，𠊎兜佮上帝耶穌基督，阿們，合總共一下。 阿們。 感謝你主耶穌，奉耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。那𠊎請攏總坐轉去，自家來發這个聖餐。 耶穌若寶血，洗淨𠊎个罪，耶穌若寶血，清淨𠊎兜儕，耶穌若寶血，分𠊎有和平，耶穌改變𠊎兜儕，耶穌改變𠊎兜儕。𠊎个心清淨，因為若寶血，𠊎生命存在，因為若寶血，𠊎上帝安全，因為若寶血，耶穌若寶血奇妙，耶穌若寶血奇妙。哈利路亞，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 哈利路亞。𠊎請兄弟姊妹檢好心放下去，用愛。路亞，哈利路亞，哈利路亞，加一遍，哈利路亞，哈利路亞，哈利路亞，切个榮耀就係耶穌基督个。阿們。感謝你，主，今當𠊎兜都係愛聽這个話語。兄弟姊妹們，自家撿好這个餅，自家雙手單手擎䟘來正手，自家來聽上帝个話語。佢个話講：「𠊎當日傳分你兜个，原係從主，就係主耶穌定賣个夜，拿起餅來，感謝了就破開，講：拿來食，這係吾个身體，為你兜破開个。你兜應當愛恁樣做，阿們。為了紀念𠊎。」 阿們。 兄弟姊妹們，上帝惜自家，佢个生命，佢个身體，也係打散，打到出到邊上，攏總都係恢復自家个心中，阿們。自家家己共一下，自家相信啥，自家來拗包這餅來，自家來食。自家擎䟘這杯來。食後佢也照樣拿起杯來，講：「這杯係用吾个血所立新約。你兜每輪食个時候，愛恁樣做，為到係紀念𠊎。」耶穌講：「你兜每輪食這餅，食這酒，係表明主个死，等到佢來。」阿們。主耶穌个寶血流下一點一點，赦免自家个罪，赦免自家个心中，使到自家變成義人，自家能夠來到天父个面前，喊佢天阿爸。阿們。自家來奉耶穌基督个名，自家來食。自家來感恩，自家來感謝，自家來感謝，感謝你主，感謝你个恩典，感謝你个寶血，感謝你个生命，感謝你个犧牲，自家來讚美佢，自家來敬拜佢，自家來拜佢，因為佢惜自家，佢毋識離開過兄弟姊妹。感謝你主，感謝你，感謝你。自家來講哈利路亞，自家來唱一個哈利路亞。哈利路亞，哈利路亞，哈利路亞，哈利路亞！再加一遍，哈利路亞！感謝你主，感謝你天父，感謝你个恩典，感謝你个福，感謝你个生命，又恢復𠊎兜，又醫治𠊎兜，又贖𠊎兜，從這罪惡拍落个方面，𠊎兜相信，𠊎兜得勝个人，𠊎兜得到永遠个生命。路亞，加一遍，加一遍。哈利路亞，哈利路亞，哈利路亞，哈利路亞！加一遍，加一遍。哈利路亞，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 哈利路亞。𠊎兜讚美你，上帝！𠊎兜哈利路亞！𠊎兜讚美耶穌上帝！感謝你，耶穌上帝！哈利路亞！大家拍手分自家个主。𠊎相信主惜自家，毋識離開過自家。有發病者今下得到神蹟，得到身體健康，無身有細弱，得到強，有精神，有精神。 阿們。 兄弟姊妹，伸手擎䟘來，𠊎禱告。主，你看𠊎兜个伸手擎䟘，因為𠊎兜知上帝有大訪問發生，𠊎兜得到若个神蹟，𠊎兜得到強，𠊎兜得到身體健康，麼个病都好，𠊎兜得到健康。 阿們。 奉耶穌基督个名， 阿們。 相信儕自家拍手。 哈利路亞。 阿們。大家講哈利路亞。 哈利路亞。 耶穌全能。 耶穌全能。 耶穌惜𠊎。 耶穌惜𠊎。 耶穌惜你。 耶穌惜你。 阿們。 阿們。 還有坐這世界，若正手左手，背後講一聽，自家好彩有來。阿們。那，請坐，請坐，攏總兄弟姊妹們。但係好彩有來哪，一隻月食新餐正一輪啊，無來敢過核係無哪？好彩有來，有上帝个恩典，阿們。那，今下麼月了？7月，7月，自家一年當中本本講个得勝，但係這7月自家有新个講道係麼个呢？都係講到這新个建立得勝个生活。哇，識聽著無？建立得勝个生活。啊，毋識聽著kan？建立得勝个生活係麼个呢？个印尼文啊，membangun kehidupan yang berkemenangan。拍手分主。就係這个自家客話講囉，建立得勝个生活。哪人得勝个生活？啊，無人，這恁人呢？建立得勝个生活，這个印尼文講，membangun，membangun這項一間屋樣，係無呢？這項一个東西樣，表示來講自家个得勝乜愛來項，係無呢？愛來建立來項，用功來去搣个，係無呢？著啊，著kan？但係自家還愛用个又講自家，每隻日都講自家得勝个人，比得勝又過得勝个人，那，該都係自家个身份。講若隔壁知該自家个身份。係無呢？該每日係人試著奇怪，又講比得勝人又過得勝，但係今下又愛講建立得勝个生活啊！那，因為做麼个？因為自家還在社會裡歇著，還在世間裡歇著，世間都帶上問題，帶上痛苦，帶上煩惱，突突折折自家會經過个，因為自家齊齊還在世間裡歇，係無呢？啊，所以自家行這个世間，自家愛建立來用功來赴這个得勝个。阿們。愛建立來這个得勝个生活。啊，這新話𠊎也還背緊，係無呢？哈哈，建立得勝个生活，自家愛建立。毋係講，哦，𠊎得勝个人，主做了分𠊎得勝，自家就搖腳，毋使去做，毋係恁樣个啊。因為自家世間裡還愛對付，成下還會打輸忒kan，會弱忒kan。啊，故所以自家毋好弱，因為自家身份都係得勝个人。阿們。拍手分自家个主。因為自家在世間裡歇啊，自家也毋使講發夢，自家無對有問題，無仰發夢。因為自家世間一定還有對付了，因為世間打仗這个，哦，麼个傳染病，麼个都有，係無呢？啊，所以自家愛用功在上帝裡面啊，啊，但係自家，因為自家世間歇到自家也毋知韶早係麼日子，係麼个發生，吂愛講韶早，一個點鐘前面，自家都毋知麼个發生，所以自家就愛建立來用功來赴這个得勝个路線。阿們。愛用功，自家愛有勤勤在上帝裡面，勤勤聽上帝，勤勤來佮上帝親密，自家正有信心，正有強，信心強來講，自家一定有赴這得勝个建立。阿們。哈利路亞。那有三個真理，三個真理𠊎愛講分兄弟姊妹聽兩個啦，毋係講恁長啦。有兩個𠊎愛發出分攏總兄弟姊妹聽。仰般人來自家曉了建立得勝个生活啊？第一就係講到自家个心愛黏穩上帝。心愛黏穩上帝，但係自家个心愛黏穩上帝呢？因為到上帝就係自家个救主，上帝都係自家个天父，上帝都係自家全能个主，攏總自家一切都係從佢个來个，所以自家愛黏穩佢，毋好脫忒，毋好甩忒。仰般人黏穩啊？攏總兄弟姊妹識仰人啊，往擺新台搭perangko，搭个係麼perangko講麼曉？唐妹客妹講麼曉？Perangko。啊，這新台這个寄信會搭印花間，印花搭好係穩穩，你也扯都難甩間，加上到黏穩吧，黏穩穩啊，扯都毋甩啊，扯得甩个壞啊，對無啦？自家黏上帝黏穩穩，才會黏到仰人。係麼个會黏穩穩？自家个心，自家个信心會黏穩穩。凡有你有麼个問題，有麼个痛苦，有麼个不適，有麼个煩惱來到自家个生活中，自家个心中會黏穩上帝。有阿們？哈，該一個故事，仰人講到佢兩姊妹尋希望，行了轉來，佢个老婆還，佢講佢問佢丈夫，哇，頭先你恁得人惜，sayang，佢講。頭先仰人黏穩𠊎穩穩，佢穩穩穩，佢講，無來得哈。哇，實在得人惜，講佢丈夫哩講。佢老公講，才愛黏穩穩啊，無時間你點點走个衫褲點个鞋點个一樣。呀，你黏穩穩，無分佢走。啊，所以丈夫，丈夫，希望才仰黏穩穩，無分佢點點走甩，你看，該甩，用个，用不就愛甩。Tapi自家个負責任佢愛買分佢。阿們。該你毋買，你安到喊聲。啊，自家愛黏穩自家个心，黏穩上帝。詩篇記91:14節，恁樣人講到詩篇。真正係講自家个心黏穩上帝，上帝講，所以𠊎共你撇走。你有痛苦，有問題，有煩惱，上帝共你同在。Asal若个心黏穩佢，若个信心黏穩佢，有麼个煩惱，有麼个痛苦，有麼个問題，佢共你撇走，意思共你同在，共你共下行。但係呢，因為自家黏穩佢無甩，自家痛苦，佢也大能，佢就係講佢大能，一定自家有力量好得勝。因為佢黏到全能个主，係黏到屏幕先，𠊎都無擔保。黏到主耶穌一定帶你得勝。阿們。哈利路亞。黏穩个老公吂講過有律問題。係無呢？因為佢毋係全能个主，佢若老公黏到把人家弄別條律。係佢喊煞無律。係無呢？啊，你恁像有人有經驗，若老公喊煞無律咯。真正若个心黏穩𠊎，𠊎共你撇走。那，𠊎共你攔你，意思保你，有麼个邪靈來搣你、傷害你，佢保你，佢做你盾牌。因為到自家識佢个名，自家个上帝，自家全能个主麼名？耶穌上帝，阿們。因為自家識佢，自家愛佢，自家黏穩佢，佢保自家，大家同在，有痛苦，有問題，有煩惱，佢共你撇走，意思共你同在，牽你過，共你共下行，係有主共自家共下行，無難个生死。阿們。哈利路亞。那，行上个一節15。15節仰講到，係講你惜𠊎，上帝講，係啥惜上帝？講若隔壁知自家惜佢。啊，也講，係講自家禱告共上帝，上帝講𠊎答應你。那，自家黏穩佢來講，自家心愛上帝，自家有心敬重上帝，自家有心惜上帝，自家禱告，自家惜上帝，佢答應自家。阿們。然後，佢共你撇走，話兜你，榮耀你啊！榮耀你意思，毋會搣你慚愧，毋會搣你痛苦，佢榮耀你，分你歡喜。阿們！分你有笑容，人家敬重你，看到，係上帝搣自家，榮耀自家時。阿們！哈利路亞！這樣人自家愛黏穩主，因為到黏穩主，一定自家有力量，好來過這个世間，煩惱个世間，痛苦世間，迫切个世間，病痛个有世間，自家有上帝來黏穩，穩上帝來講，黏穩主耶穌來講，一定佢牽帶自家過，帶自家過，到上帝帶自家過，恁難个問題，恁難過个問題，一定還能過，因為有全能个主帶你過。阿們！哈利路亞！所以自家都愛來黏穩主，黏穩主，自家看加一个經節，在這个詩篇25 14節。詩篇25 14節，上帝，詩篇Mazmur 25 14節，上帝，Mazmur 25 14節，上帝親密佮攏總人有敬重佢个，麼人有敬重上帝，麼人有愛上帝，有惜上帝，上帝講佢恁近佮你，有親密，有共下，共下會，自家有禱告，自家有佮佢來講話，有痛苦，有煩惱，係講印尼話curhat。佮佢講，毋係Facebook个講，講也佮別个。毋係个Facebook个發聲，毋係Facebook个亂事情，佮上帝講。阿們！哈利路亞！也毋係過隔壁鄰舍講是非，毋係，佮上帝講。但係呢，係講自家佮上帝講來講，你看，佢這接下佢講，上帝應許个，攏總佢講你知。上帝有秘密，有麼个自家毋知个，上帝想出自家毋分明个，攏總佢講你知。Asal自家有佮佢親密，自家有來佢面前，有禱告，有讚美佢，有敬拜佢，有敬重佢，佢个想出在聖經肚裡，十分多千輪，講千講萬輪，攏總佢會講自家知。阿們。你毋知个，佢會講你知；你搣到問題，愛毋知麼人來開路，這問題了縮產到樣，佢會佮你解。阿們。若个痛苦，試到絕頭路，無路好行，行到該頂到了一个大山、大門山、大tembok樣，四面山樣，上帝能開路，佢會指路分你。透過麼人？透過兄弟姊妹，透過你禱告，你親密，佢會講你心中肚裡，哦，這問題愛仰過，這煩惱愛仰行。乜都佢記，攏總自家共下會有。那，佢个屬靈，或者做，有做PKS，有做小組个頭頭，啊，佢會講你知，哦，這愛仰行，這愛仰過，毋使驚，有上帝佮你同在。阿們！哈利路亞！那，自家愛黏穩佢，黏穩佢意思真正黏穩穩。阿們！仰般黏穩穩？黏穩穩，無佢律。像這兩姊妹，這兩儕娘毋識律過，佢每都黏咯。這愛仰个黏穩穩，阿們！毋好分佢律，係咪？佮律。啊，毋好分佢律啊，律个耳空車轉來。黏穩意思自家了，比方自家講自家个根，信根，信心个根愛抓穩、生穩，佢就走毋得了。阿們。佢想愛走，自家執落來，車轉來，啊，無分佢律，這都丈夫，或者老婆，係講上帝毋係仰般，你黏穩你來佢面前，佢就無，佢就惜你了，佢就佮你同在哦。啊，所以有隻真正个心，出心个心，毋好有差个心。佢一定降下佢个神蹟，降下佢个恩典，佮自家同在，帶自家去得勝。阿們！哈利路亞！但係自家仰問个，這世間呢，都係仰行到，樣樣愛對自家律從上帝个面前。樣樣愛摎自家律在上帝个面前，自家仰問問上帝，佢摎自家出。係麼个摎自家出？錢財摎自家出。吂時去聖堂，下隻禮拜又去。佢摎你出緊，吂時禱告，目珠恁澀，又愛摎你律緊。還有別人个會，上聖堂个衫褲包袱背起了啊，佢又摎你出。人个會死，乜會摎自家出。還有邪靈會摎自家出。自家仰問問毋好律。反正你麼个摎自家出毋好律。錢財最會摎自家離開上帝个時間，對毋對？攏總兄弟姊妹們，為了賺錢，為了賺鐳，自家無親密个上帝，係無呢？上聖堂，下禮拜六還有時間，online哦。看電視了，一樣嘛看電視。啊，有日禮拜个講你看電視，你看online，該你放起無人愛乜用online个你啊。有日禮拜个樣講个，啊，該毋係，係無呢？仰問問，因為這三當東西摎自家律，從上帝个，這下个世間，樣樣愛對自家律。但係呢，佢愛搣自家屙，愛搣自家忒。自家仰問个樣式仰問上帝，一定自家有強个力量，因為上帝有祝福自家。約翰福音15第5節，約翰福音15第5節，這个經節仰講到了，耶穌講：「𠊎都係葡萄樹，你都係个椏。椏無若無樹，曉生無？曉打子無？毋曉緊，走盡，走，分人收來麼个？燒忒。」係無呢？啊，耶穌講：「𠊎葡萄樹，你个椏，係麼人歇在𠊎內中仰問𠊎，𠊎在你內中，𠊎也佮你共下仰問，你打恁多子。」打多麼子？有平安，有快樂，有喜樂，有忍耐，麼个好好个子打出來甜甜个。阿們。那係講𠊎打到酸个子，𠊎都愛問你有仰無耶穌無啊？但係个酸子，發性、發閼、罵人、毋甘願，該係酸子。啊，你就啊，無人錯。那，仰問𠊎，𠊎仰問你，你打恁多子，因為這椏仰落這葡萄樹，一定恁多葡萄子，好食甜甜，係無呢？所以講這个別个毋好律椏。因為到離開个人，無仰問个人，無仰𠊎問个人，毋曉做麼个。這个經節仰般講，係無呢？毋曉做麼个？一個人無仰問主，所以自家係愛仰問主，仰問這个葡萄樹，自家椏，這椏正曉打子。阿們。正曉有平安、快樂、有笑聲个子。毋樣。哈利路亞！那，你去看這个約翰福音15第6節呢？你去看，你無仰問主，可以去咧。係麼人無歇在𠊎內中，意思無仰問𠊎若椏，漚出去，這个燥椏，燥忒，無仰問葡萄樹燥忒。然後分人收留倒來，收袋袋來，分火燒忒，做垃圾空悶空忒去，係無呢？麼人無仰問葡萄樹，係麼人無親密佮主，無親密佮聖靈，無禱告，無仰問主，你分這个毋甘願燒忒，敢燒忒敢？分這毋甘願个心定到，毋甘願个心，分佢燒到，然後發性燒你，然後係麼燒你？是非會燒你，樣樣會燒自家，因為到無仰問葡萄樹，你無真理个得，你變成社會多數。阿們。所以你燥椏分人收留來燒忒。𠊎禱告，攏總你坐聽這道，仰問這个葡萄樹，仰問主耶穌，打多多子，打甜甜子，祝福分人得。阿們。哈利路亞！分明儕講哈利路亞。哇，加一個第二個，自家愛做得勝个人。自家來第二來講，練自家單儕有隻忍耐个心。但係呢，因為這忍耐時常你無練到，會燒自家，係無呢？無隻忍耐个人，下下會行錯路；無隻忍耐个心，下下會做壞事情；無隻忍耐个心，下下會發脾氣；無隻忍耐个心，下下會佮人相吵。吂愛講佮人兩公婆會齧到。係無呢？自家看這個福音，箴言14、17節，恁樣人講到，17節恁樣講到，係麼人阿吂上血，這係毋係講血壓哦？上血講个發聲啊，呀，啊，基督恁麼个，這聖經講，講這甲一啲係無？啊，毋係𠊎講啊。聖經講啊，係麼人恁吂上血都恁啊，但係係麼人有聰明智慧个人，有隻忍耐个心。所以講這甲一啲，自家做有聰明智慧个人，做有忍耐个心。係咪呢？自家忍耐个心，自家毋會吂發聲。𠊎問攏總兄弟姊妹，係講老婆打扮，做丈夫儕有忍耐个心等佢嗎？啊，你既然講𠊎往擺也無恁樣个耐心，但係然後知道這個真理，過有耐心。阿門。問這隔壁你先啊。往擺吂有這真理，有藏這心中肚，葡萄架吂黏穩這葡萄樹，門背个蹬三兩下，踢踢踢，敢會聲？摩托車聲恁，喊恁，嗶嗶嗶，分你好得吂得了。但係這個葡萄架就黏穩這葡萄子，佢打出好个子，乜等咯，忍耐个子有裡肚。阿門。問這隔壁你有仰般个忍耐心無？哈，𠊎毋係講過，你問佢練叫𠊎食能嗶嗎？食嗎？往擺敢食，嗶嗶嗶，練叫敢食了。還講你當個欺人講道，該佢咪講無影啊，你聽嗎？係聽咯，𠊎講啊講哦有影个啊，箴言書15、18節。你看這箴言書15，這發聲就講哦，發閼个人，吂發閼人，吂發聲人，下下會搣到相吵，係無啦？丈夫無耐心，發聲罵，結果係拗嘴無？兩公婆？𠊎吂愛講佮別人先，講無家肚个，係無啦？那，然後佢个經節講，但係係麼人有耐心，這發聲个火氣都無忒，係無呢？啊，所以講這隔壁个係講兩公婆坐隔壁个，就愛耐心，這个火毋會恁烈。阿門。哈利路亞！那，然後，佢个意思來講，係麼人有發聲个人，毋耐心人，時常會搣出自家个路途恁難，係無呢？因為自家發聲，自家無耐心，自家个路途明明順順利利个，變恁難。人家毋suka，人家毋歡喜，人家無睬自家，人家無該種無分自家興趣，因為你恁會發聲，佢毋會近前你，佢毋敢近前你，因為毋會佮電腦佢个衰樣，發聲个衰樣啊，哈，電腦佢火勢衰樣。結果自家單儕行這个路，係難無呢？難啊！那，這个聖經就交代自家，係講有耐心个人，自家曉得到平安，曉得到平靜，有定个心裡肚，對付問題，對付這个煩惱，對付這各樣各樣自家對个，係有耐心个心，你心中肚曉定定來對付佢。敢一定行到對个路。來到上帝个面前，求上帝个恩典，佢个聰明智慧，降下分自家，指路分自家，得勝个路。傳道書10第4節，佢恁樣講到，放闊話，第10第4節，佢个底下這節，因為到耐心个人曉產出這个錯處，錯處个，大大个錯處會發生錯處，自家有耐心，曉撇走个意思啊，兩個聽緊。𠊎曉講，講出，𠊎曉分你兜分明。係無呢？有聖靈牽帶教麼个，𠊎會講你知。係講自家有耐心个人，佢講，那，曉撇走這兜行錯路，行毋對个路，有耐心，曉撇走，因為有上帝佮你同在。哈利路亞！阿門。這下个人恁難堵到尋耐心，耐心个，食又愛猛猛簡單，食Indomie較簡單，tapi還愛煮水，係無呢？又打生猛猛食，人家還愛。這下人係仰般嘛，麼个都愛猛猛，講若隔壁个耐心，毋好恁猛，該食肚屎壞忒。阿門。該煮Indomie較猛，但係該水煮到毋熟，該食到係肚屎壞忒無呢？哈？啊，該做無安樂肚屎壞忒啊！愛耐心，阿門。愛若老公悔改，講若隔壁个，好過愛耐心。係無呢？因為若老公一隻人類，係講這邪靈你一下禱告，用奉耶穌基督个名佢走忒。係講若丈夫吂聽你無耐心對付佢，你講耶穌基督个名，你煞佢腳尖。係無呢？講若隔壁个，耐心對付老公。那，這下老婆毋好贏單儕。丈夫也愛有耐心對付若个婦道人。做麼呢？因為自家个婦道人一日愛講4萬句話。阿伯洗到一毋夠，又愛幾十輪到講真。係無呢？又愛耐心，去mall買東西，佢也裡頭看下去。這項看下手，去該項。第二項看下手，還敢去第三項，該下買衫个在第一項个放到。講若隔壁个丈夫乜愛耐心。一平哈，一平啊！啊，仰般好了，拍手分主一平。耐心都係了一個考試樣，係麼人考毋上班，你跌下坐。但係呢，因為毋耐心个人會發脾氣，你个考試你考毋過，你一定行錯路，係無呢？一下發性，兩公婆相吵，該暗晡夜煮个菜，鹹鹹分你食，鹹鹹分你食，上到病，得到血壓，係問題啊！所以愛耐心。哈利路亞！𠊎請教琴教鼓上來先。自家做老婦道人，還愛有隻耐心對丈夫，像啊老丈夫起初時愛耐心對付佢們啊，係啊，愛耐心間。正講晚半夜正轉，目珠雖然目澀，又愛出去開門，該乜愛耐心，係無呢？又愛行來禱告个主，一下禱告，不說一切愛耐心，一下禱告，該老公又回頭做牧師。阿門。所以耐心，耐心你都毋會行錯路。哈利路亞！耐心來等上帝答應自家个禱告，發到病自家乜愛隻耐心，耐心來等上帝講出佢个神蹟个大能。阿門。耐心重要無呢？耐心十分重要。因為耐心都係落久這輪子个輪子。阿們！𠊎請攏總兄弟姊妹企䟘來，自家來讚美主。兩個就夠了，阿三你記得今當晝熱頭个，呀？拍手分自家个主，全心佢儕自家拍手響響，感謝你主，若个話語講了分𠊎兜若个會友聽，𠊎兜人愛建立得勝个生活，𠊎兜个心中，特別𠊎兜个信心，一定愛黏穩主，一定愛黏穩這个葡萄樹，表示𠊎兜腳愛黏穩，因為腳離開這个葡萄樹，一定毋會生。𠊎兜个生活愛建立得勝來講，就愛黏穩主耶穌，愛永遠佮你親密，愛敬拜你，愛禱告佮你，然後𠊎兜愛練𠊎兜有耐心个心來行這个世間，為著𠊎兜曉來得勝个路，一定𠊎兜得著。感謝你聖靈，𠊎禱告，你來佮若个會友同在，帶佢兜去得勝，有痛苦，有煩惱，有病痛，攏總一切，上帝佮佢同在，上帝佮你同在，聖靈分你聰明智慧，來行這个生活，帶你得勝，相信儕拍手分主。感謝你聖靈有膏抹這个聚會，這个聚會都係到這為止哩哈，𠊎兜感恩在耶穌基督名，大家齊齊來講，阿們。阿們。那請大家坐轉去。𠊎祝攏總兄弟姊妹平安快樂。兄弟姊妹可能會有新來參加，有別堂旅行轉旅程个樣參加這个聚會，你毋係別人，在上帝裡面，自家就係兄弟姊妹。阿們。永遠每日拜六來聚會个，上帝祝福自家。阿們。自家來聽下報告。今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。 此外，愛來同工恭喜弟兄姊妹7月份儕生日快樂，長命富貴，上帝祝福弟兄姊妹。 Happy birthday, happy birthday, happy birthday. 客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗晡頭。自家聖堂有兩輪聚會，禮拜日，第一堂9點，第二堂6點。上帝祝福弟兄姊妹。 哈利路亞！攏總兄弟姊妹有得上帝个福，今當晝。 阿們。 那，提醒囉，攏總姊妹有接落來个信封，自家來準備正自家个奉獻，自家準備正好咧，自家齊齊企䟘來，自家禱告。那，自家企䟘來，企䟘來，奉這信袋來。主，感謝你个恩典，感謝你个福，今當晝𠊎兜來帶這个奉獻，都係一个感恩對主，因為主時常有祝福𠊎兜人，𠊎兜同在，這个奉獻在耶穌基督个名親像做主个工作在裡底。感謝你，主，今當自家來結束這个聚會。 𠊎兜讚美你偉大个上帝，奇妙上帝，奇妙上帝。𠊎兜讚美你偉大个上帝，奇妙上帝，奇妙上帝， 奇妙上帝。 奇妙上帝，奇妙上帝。 大家拍手分奇妙个上帝，全能个上帝，毋曾離開過个上帝，時常摎佢同在，帶自家个得勝。哈利路亞！感謝你，主，有牽帶這个聚會，阿們。見到僕人个禱告，分這个會友，這隻月生日个兄弟姊妹，這隻月生日个，你个正手擎䟘來，𠊎禱告分你。主，你看，有會友，這隻月生日个手擎䟘。主，這个歲你增加分佢，一定你愛增加分佢平安健康、喜樂，你愛祝福佢，有平安永遠永遠，有喜樂个心，攏總佢个生活，佢个家庭順順利利、平平安安，有聰明智慧，上帝牽帶，上下路途，上帝照顧，上帝保佑，一切个對敵，奉耶穌基督个名撇走。感謝你主，感謝你聖靈，今日當𠊎兜攏總兄弟姊妹愛轉，𠊎相信聖靈有佮𠊎兜同在，帶𠊎兜轉到屋下，阿們。無少欠麼个。阿們。攏總兄弟姊妹們，自家雙手擎䟘來，自家个客家聚會都係到這為止，但係上帝个話語無限制，佢个平安快樂降下分自家。主耶穌惜自家，毋識離開過自家，佢顯出佢个愛，佢死復活，為了每一人相信佢，煞得到永遠个生命。聖靈毋識離開過自家，時常摎佢同在，有痛苦有煩惱，佢牽帶自家，帶自家去得勝。自家雙手接這个福，自家來享受這个福，自家來發出這个福，分人人好得。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。阿們。攏總兄弟姊妹，坐轉你身，吂使到。